ভোট কিয়া বাড়াবাড়ি দিয়ে, স্বতন্ত্রত্তুন অইবো, এনত্তুন কি? স্বতন্ত্র কি নিশ্চিত দিলে বহিষ্কার গরি। বহিষ্কার গরি, ইবার বিএনপি তা না। হ্যাঁ। বেয়াদবি ন দে, মুরব্বি অলে তালাক দি ফেলাইলে বই আর একানা তা না। বহিষ্কার মানে এক ধরনর তালাক। ইবার আর হনো মূল্য নাই। ইবা অইতে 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 বউত কিছু অইলো, ইবা আর ঘর গরি থাকতো ন। পারেন না? তইলে আঁর হতা অইলদে আঁরা জাতীয়তাবাদী দলর ইবার ফক্ষে আগাই দিবি। নমিনেশন লইতে আশা গরি দিবি। নমিনেশন যাতে ন ফাই, ও বাপরে ভাই রে, আঁরারে ডাই দে কিছু না। আঁরারে ডাই না, আঁরা তো ভাই হিসাবে, বাপ হিসাবে গছিলি গো, ভাই হিসাবে। আঁরারে ডাই দিবি। আঁরারে ডাই গেলে কি আঁরা গছিলি। যারা আঁরার ভিতরে হনো কোন্দল ন তা ফান। আঁরার ভিতরে যদি এই ফাতি যদি এন্ডিলে বক্তব্য দিলে কিয়া যদি থাকে, আঁরা ইতারে সাদরে গ্রহণ গইজ্জুম ইতারারে। হনো আঁরার আপত্তি নেই। আছে না? তইলে অনরা চেষ্টা গরিবেন দিবেন, আর এডে আর অন্য হনো গ্রুপ ট্রুপ নাই, ও দেইবার গ্রুপ আছে দে। ইতারা ধরুন তো ভাই, আপন ভাই, মার পেটর ভাই, আলহামদুলিল্লাহ। বিয়ান তো হনো সমস্যা নাই। আর আঁই আঁর ভাই তো লিখছে করে, আঁই লিখছে কিন্তু ওই যে আলম মিয়া গ্রুপ ন বানাই। ইলে বাপে ফোয়ালে ন পারে। পারে না? ফোয়া যদি আঁরে হাঁদিয়ের হয়, ও দাদা, আঁই চাই দেওয়ান। আচ্ছা, ভাই। স্যার, জ্ঞান ন না? হনোদিন ন। ও ইলেকশন জিতিলেই আঁর ফোয়া জিতিবো, তার বাইরে জিতবো। ন না? আর এদ্দুর আবদার আছে, এদ্দুর অধিকারও আছে, ইনশাআল্লাহ। তো অনরা চিন্তা গরিবেন দে, বাইরে বউত মাইনষে হয় দক্ষিণ বাঁশখালী অমুকর ঘাঁটি, অমুকর বাড়ি, হনো গিয়ার ঘাঁটি নেই। দক্ষিণ বাঁশখালীও খালেদা জিয়ার ঘাঁটি, তারেক জিয়ার ঘাঁটি, শহীদ জিয়ার ঘাঁটি। আঁরা আগে দেখাই আসছি, আঁরা আগে প্রমাণ গরি আসছি। আঁই একখান জিনিস অইলে আমার হাতে ক্ষমা প্রার্থী। আঁরা যেদ্দুর আশা গরি, হাম গরি, বেশি দিন গরি ন পারি। আঁই ফইল্লার দিন নির্বাচিত অই, হইতে চেয়ার গিয়া আঁর ন। আঁই আমন মিয়ার বউ, আলম মিয়ার ন। চেয়ার গিয়া বিএনপির ইসমাইল চেয়ার। ইসমাইল চিন্তা লাগবে না তারা। বিএনপি যেহনো মাইকে তেমন হই না, হই না। যেহনো কি এত দাবি, দাবি তাই। আমরা, হ্যাঁ, কেন? আরে, অনরা পারমিশন দিলে আঁই বুঝছো? যিয়ান হন আর আলাই বলতে। আঁই অনরার খেদমতগার, আঁই অনরার লাইনে থাকি। এইল্লে, এইভাবে কাজ করি। বুঝছেন না? তইলে আঁই অনরারে অনুরোধ গরি কিন্তু আর দশ ভাই বন্ধুরে বুঝাই শক্তিশালী গরিবেন। আঁই বারবার হই, আঁরার সার্থকতা অইবো দে, আঁধায় চোখ চাই, আঁরা ভোট চাই। আঁরার সার্থকতা অইবো দে, আঁরার প্রার্থীরে। অনরার কেন্দ্রত অনরা কেনগরি পাস গরিবেন, আঁই বালা দেইত্তাম। এই তো কথা। অনরা মাস্টর, এই ক্ষেত্রে আঁই ছাত্র। আঁই ন, বাপ্পাও ছাত্র। অনরার কেন্দ্রর বাপ্পারে উত্তর দিন চিনিবি না? ন চিনিবি। কোনোদিন চিনতো। যার কেন্দ্রত তে বল। তইলে আজি আর বেশি কিছু ন হই। আঁই অনরার আমার এতদিন বাদে দেই, আরো সময় দিবার লাই, আরো তাইবার লাই চাইলাম, কিন্তু আর তো উগ্গা মানুষ তো। আঁই তো আবার কেন্দ্র আরকান যা করি, আজি আর ন দিলাম, আরকান যাই গিয়ে, দিনগুলো যাই, আবার একখান বৈঠকও আছে, বৈঠক সারি ইয়ান উত্তরে বলি গিয়ে। দুইয়ান কেন্দ্র, 1 নম্বর আর 4 নম্বর কেন্দ্রর ব্যাপার একখান বৈঠক আছে, ইয়ান বৈঠক খানে তাম্বর বসছে না। ইয়ান শেষ করে বাড়ি খালি আবার।